ได้ยินเสียงสวดมนต์แล้ว ปาริต ไป เสียงธรรมมาน้อมนำได้ น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ต๋นๆ จุ๊องค์ๆ ได้เมตต๋าแผ่ปารมีมาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษา ครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี เฒ่าแก่ อี่ป้ออี่แม่ตังหลายทุกท่านทุกคน ตี้ติดต๋ามฮับฟังรายก๋านสารธรรม ยามเจ๊า เสียงธรรมแสงอรุณ วันนี้ครูบาอาจ๋ารย์เจ้าของรายก๋านตี้จัดเป๋นประจ๋ำทุกวันเสาร์ ภาคภาษาถิ่นนะ ต้านอาจ๋ารย์วัดจันทร์ ครูบาอาจ๋ารย์เจ้าติดสมณกิจ ติดภารกิจตี้จะต้องทำในช่วงเวลานี้พอดิบพอดีศรัทธา เลยบ่ได้เข้ารายก๋าน มาปบปะกับศรัทธาปี้น้องตังหลายเน่อ วันนี้ก็สลับสับเปลี่ยน ส่งรายก๋านมายังคลื่นสีขาว คืนรายก๋านมา คืนเวลามา ต้านอาจ๋ารย์ ผอ. คลื่นสีขาว ต้านพระครูอภิวัฒนวิกรม รองเจ้าคณะอำเภอดอยหล่อ ผอ. คลื่นสีขาว ก็ได้ส่งมอบเวลามาหื้อกับอาตมาภาพพระมหาสมชาติ ชาตะปัญโญ รับผิดชอบดำเนินรายก๋านเพื่อจะได้ประชาสัมพันธ์ข่าวสารงานบุญของครอบครัวคลื่นสีขาวของเฮา ซึ่งจะมีก๋านหล่อเตียนในวันตี้ 7 วันนี้ วันตี้ 6 ถือว่าวันนี้เป๋นวันตี้จะห้างดาจัดดาสถานตี้ เป๋นวันสุดท้ายศรัทธา ก็ต้านอาจ๋ารย์แจ้งมาเมื่อสักครู่นี้ว่าหื้อประสานงานกับหลวงปู่ได้มาเข้ารายก๋านตวยจิม อยู่ตี้ม่อนจอมผ่อ อยู่คนละตี้เน่อศรัทธา อาตมาอยู่ตึกอาคารตี้จะเป๋นห้องส่งของสถานี ของวัดจอมผ่อตี้หลวงปู่ได้มีสถานีจัดรายก๋านอยู่ตรงนี้อีกตี้นึ่ง เอาหื้อลูกศิษย์ลูกหา ป้อน้อยป้อหนาน ชมรมน้อยหนาน ชมรมวัฒนธรรม วัฒนธรรมของอำเภอเวียงป่าเป้าของเฮาได้เป๋นสถานตี้ทำงาน ได้เป๋นสถานตี้จัดรายก๋าน ก็ติดต่อไปหาหลวงปู่เมื่อสักครู่นี้ยังบ่ฮับเตื้อเน่อ ใผตี้ฟังรายก๋านต๋อนนี้อยู่ แม่สีดาก็ดี ใผก็ดี ลูกศิษย์ก้นกุฏิหลวงปู่ โทรไปเช็คหลวงปู่ ถ้าหลวงปู่ตื่นแล้วเนาะ หรือว่าทำอะหยังอยู่ต๋อนนี้สามารถหลวงปู่ ขอหลวงปู่เดินมาตี้นี่ก็ได้ หรือว่าจะโทรไลน์มาก็ได้เนาะ จะได้เข้ารายก๋าน มีอะหยังตี้หลวงปู่จะอยากจะแจ้งจะบอกกับศรัทธาสาธุชนแฟนรายก๋าน ปี้น้องครอบครัวคลื่นสีขาว ตี้ฟังรายก๋านอยู่ในขณะนี้ ซึ่งมีผู้ฟังอยู่นักหนาปะป้านเนาะ ในช่วงเวลานี้ 5 นาฬิกาเถิง 6 นาฬิกานี้ ประมาณ 28 29 สถานี ศรัทธาปี้น้องตังหลาย ก็จะเป๋นโอกาสตี้หลวงปู่จะได้แจ้งบอก ถ้ามีอะหยังคงค้าง ยังมีอะหยังตี้บ่ได้บอกกำเตื้อ โอ้ อันนั้นกุมแล้วนะ อันนี้บ่กุมกำเตื้อ กุมแล้วก็ต้องอนุโมทนาเนาะ อันใดบ่กุมกำเตื้อ ถ้าต้องก๋านจะประชาสัมพันธ์ หลวงปู่ก็สามารถจะประชาสัมพันธ์ได้อย่างทั่วถึงเนาะ ขอคนตี้มีเบอร์ของหลวงปู่ สามารถเป๋นภาระธุระตรงนี้ได้ แจ้งกับหลวงปู่กำเนาะ ขอเมตต๋าจ้วยกั๋นกำ อาตมานั่งอยู่หน้าคอมแล้วนะ นั่งอยู่หน้าไมค์ตี้จะจัดรายก๋านแล้ว จะลุกไปหา จะโทรไปหา ก็กั๋วจะเสียเวลาในก๋านตี้จะสนทนาอู้จ๋ากั๋นเนาะ นะ ถ้าหลวงปู่พร้อมแล้วก็มาโลด มาได้เลย หรือว่าโทรไลน์มาก็ได้ โอ้ หลวงปู่บ่ตันแล้ว จะโทรไลน์ไปเอาเองนะ ก็โทรไลน์มาก็ได้เนาะ อาจจะได้เข้ารายการ แจ้งหื้อศรัทธาญาติโยมทราบในเรื่องราวต่างๆ ศรัทธาญาติโยม อี่ป้ออี่แม่ตังหลาย เฮาตื่นเจ๊าขึ้นมาหลายๆ คน ก็ขอบคุณตั๋วเอง ขอบคุณโลกใบนี้ตี้ยังอบอุ้มดูแลอยู่ ยังหื้อเฮาตังหลายมีลมหายใจ๋อยู่ ลมหายใจ๋เข้า ลมหายใจ๋ออก ยังมีลมหายใจ๋อยู่ ลูบผ่อเนื้อผ่อตั๋ว โอ้ ยังฮู้สึกฮู้สมอยู่นะ หลายๆ คนก็ โอ้ อาจ๋ารย์แก่ล้ำไปก้า เจ๊าบ่เยียะสักเตื้อ ก็แล้วแต่ใผแต่มัน เรื่องนี้เป๋นสิ่งตี้สำคัญ ศรัทธาตื่นขึ้นมาพร้อมกับสติตี้ตื่นรู้นะ ก๋านตื่นรู้ในเรื่องของก๋านมีสติเป๋นสิ่งสำคัญ ตื่นขึ้นมา ลืมต๋าขึ้นมา หลายๆ คนเนาะ ศรัทธา อาจจะจิตใจ๋ก็ไปกังวลกับเรื่องอื่น โอ้ วันนี้จะไปหยัง จะกิ๋นหยัง จะเยียะหยัง อย่างอี้เป๋นต้น หลายคนกังวลกับปัญหาต่างๆ ต๋อนนอนก็นอนกึ๊ดเถิงเรื่องราวในอดีต บางคนก็กึ๊ดเถิงเรื่องราวตี้จะเกิดขึ้นในวันพรุ่งนี้ นอนหลับไปโดยความกังวล นอนหลับไปโดยความกังวลว่า เอ๊ะ เจ๊าวันพูกจะเยียะอย่างดี นอนก็บ่ค่อยหลับ หลับก็บ่ค่อยเต๋มอิ่ม สะดุ้งตื่นขึ้นมา ก็มาเอาต่อแหม บ่ได้กึ๊ดว่า เออ วันนี้โจคดีโจคอะหยังละนะ ตี้ยังมีลมหายใจ๋อยู่อย่างตี้ว่า กึ๊ด ตื่นมาปุ๊บ ลุกตึกตักลุกขึ้นมา เอา เมาหัวละกำนี้ เมาหัว อายุนักขึ้นมา ความดันเอย อะหยังเอย โรคประจ๋ำตั๋วมันมีเยอะ ศรัทธา บางทีก๋านลุกขึ้นมาผิดจังหวะนะ ศรัทธา เฮาบ่เหมือนเก่า เฮาบ่เหมือนก่อน บ่เหมือนร่างก๋าย สุขภาพพลานามัย บ่เหมือนในสมัยตี้เฮายังหนุ่ม ลึกตึกตักลุกขึ้นมาก็บ่เป๋นหยัง เส้นเลือดเส้นเอ็น ร่างก๋ายมันปกตินะ แต่ถ้าปัจจุบันนี้บางทีลุกขึ้นมาเมาหัวนะ ศรัทธา จะสังเกตว่ามีคนตี้เปิ้นเป๋นโรคหัวใจ๋ก้าหยังก้าเนี่ย ศรัทธา จะเสียชีวิตนะ จะเสียชีวิตช่วงต๋อนเจ๊าๆ เนี่ย เป๋นเรื่องตี้เปิ้นบอกว่าตางก๋านแพทย์ ในก๋านนอนหลับนั่นนะ ศรัทธาญาติโยม เลือดมันไปเลี้ยงหล่อเลี้ยงอะหยังปกติเนาะ แต่ว่าเวลาเฮาลุกขึ้นมาปุ๊บเนี่ย ความดันของเลือดก้าอะหยังก้าเนี่ย มันจะต้องเพิ่มระดับความดัน พอมันเพิ่มขึ้นมาปุ๊บ เนาะ ศรัทธา เฮานั่งอยู่อย่างอี้เนี่ย ความดันเลือดไปบ่เถิงสมอง บางคนน็อกในช่วงนั้นก็มีเนาะ แน่ ตางก๋านแพทย์ ตางคุณหมอ ตางกายภาพบำบัด เวลาเฮาไปหาหมอนี่ หมอเปิ้นจะแนะนำว่าตื่นขึ้นมาปุ๊บนะ หื้อมีสติอยู่กับตั๋ว ยกแข้งยกขาก่อน ยกแข้งยกขาออกก๋ำลังก๋ายบนตี้นอนในท่าตี้เฮานอนนั้นน่ะนะ ยกขาพับไป ยกขาพับมา ด้านนู้นที ด้านนี้ที หายใจ๋เข้าออกลึกๆ นะ หมอเปิ้นสอน เรียบร้อยแล้วกาหมุนคอไป หมุนแขนไป หมุนหยังมา เอามือจับหั้นจับนี่ ตบร่างก๋ายหื้อตื่นตั๋ว แล้วก็ตะแคง ลุกในท่าของก๋านตะแคง นั่น มันจะทำหื้อสุขภาพของเฮานี่ ศรัทธา มัน ร่างก๋ายมันตื่นตั๋ว เวลาลุกขึ้นมาก็บ่ต้องกั๋วจะได้ล้มได้หยัง เพราะเฮาระวังอยู่ แต่ถ้าอย่างตี้ว่านั้นน่ะนะ อย่างคนหนุ่มคนก๋ำ มันอย่างเฮาว่านี่นะ ศรัทธา มันลักตักเต๊กก็ลุกเลยล่ะ อันนั้นเขายังหนุ่มอยู่ แต่คนเฒ่าคนแก่บางครั้งบางทีผิดจังหวะมาเล่นเอาเจ็บหลังเจ็บแอว เล่นเอาล้มเต้าล้มก้มหงายไปก็มี นี่คือสิ่งตี้จะต้องระวัง ฉะนั้นทุกอย่างเนาะ มันจะสโลลี่ สโลลี่ จ๊าลงในชีวิตของคนแก่ สมองเฮามันก็จ๊าลงนะ สายต๋าอะหยังต่างๆ มันก็บ่เหมือนปกติ ทุกสิ่งทุกอย่างมัจจุราชมันมาเตือนหมดแล้ว ฉะนั้นเฮาต้องอยู่โดยก๋านตี้มีสติ มีสัมปชัญญะตลอดเวลา ตื่นเจ๊ามา อย่างตี้บอกก็คือขอบคุณตั๋วเองตี้ยังมีลมหายใจ๋อยู่ โอ้ วันนี้ผู้ข้าตื่นขึ้นมา ยังมีลมหายใจ๋อยู่ ยังมีโอกาสได้สั่งสมบุญญาบารมี ได้ทำคุณงามความดีอีกแล้ว ผู้ข้าจะเป๋นคนบ่ประมาทเน่อ วันนี้ ผู้ข้าจะมีสติตลอดวัน สมาทานศีลในใจ๋ สมาทานศีล ผู้ข้าจะบ่เบียดเบียนใผ จะบ่ลักทรัพย์ของใผ จะบ่ประพฤติผิดในก๋ามของรักของชอบใจ๋ใผ วันนี้ผู้ข้าจะบ่โกหกมดเท็จ จะมีสัจจะวาจ๋า อู้กำใดเป๋นกำนั้น ผู้ข้าจะบ่ดื่มสุราเมรัย ของมึนเมาตังหลาย นี่ สมาทานในใจ๋ไว้ ศรัทธา แค่นี้เฮาก็ได้บุญแล้วนะ ยังบ่ลุกกำเตื้อนี่นะ สมาทานในใจ๋ไว้ หายใจ๋ลึกๆ นึกเถิงพระพุทธ พระธรรม พระสังฆรัตนะอันประเสริฐตี้เฮานับถืออยู่ นึกเถิงพระพุทธรูป พระพุทธรูปปิมปาในโบสถ์ในวิหารตี้เกยฮู้เกยหันมา โอ้ งดงาม เฮานึกเถิงสิ่งดีงาม จิตใจ๋มันอิ่มเอิบนะ ศรัทธา นึกเถิงพระพุทธ นึกเถิงพระธรรมกำสอน นึกเถิงพระสงฆ์องค์สังฆเจ้าตี้เฮาเคารพนับถือ สิ่งเหล่านี้นำมาซึ่งความสุขหื้อกับจิตกับใจ๋ของเฮา บางคนยังบ่ลุกจากตี้นอนกำเตื้อ ศรัทธา ได้บุญไปอโลอตนละ ได้บุญไปมหาศาลแล้ว แต่ว่าบางคนอย่างตี้ว่านะ ลุกมาด้วยความกังวล ด้วยความเดือดร้อน ด้วยจิตใจ๋ตี้วุ่นวาย บ่ปกติ กึ๊ดเรื่องโน้นกึ๊ดเรื่องนี้ เอ้า อี่น้อยยังบ่ตื่นเตื้อ อี่นี่ยังได้ลูกควายเตื้อว่า เอ๊ะ หลาย บางคนนี่จ่มตั้งแต่อยู่ตี้นอนปู้นนะ แอบ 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 ตั้งแต่อยู่ตี้นอนปู้นนะ เคาะผูเคาะผา เอ้า ตื่น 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 นะ อย่างตี้อาจ๋ารย์ฮ้องลุกปลุกตื่นนะ ตื่น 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 ลูกควายอยู่หั้นนะก้า เปิ้นบ้านเมืองเปิ้นไปเถิงไหนกั๋นแล้ว โอ้ ต๋าย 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 สูเขานี่ บ่ได้ฮากเลียดอะ บ่ได้กิ๋นอะ เอ๊ะ ศรัทธาอี่ป้ออี่แม่ตังหลาย มันฮ้อนนะ กำหมู่นี้มันฮ้อน มันไหม้ ไหม้ตั๋วเฮาก่อนลอ มันไหม้ตั๋วเฮาแล้วมันจะลามไปไหม้ลูกไหม้เต้า โอ้ มันเป๋นเรื่องอะหยังล้ำเหลือ อี่แม่ตึงวันละ จ่มอย่างปะล้ำปะเหลือ อยู่นิ่งๆ ตึงได้กิ๋น เดี๋ยวจะนึ่งข้าวหื้อกิ๋น บ่ต้องปักนะ เอาไปเอามาเอิ้นใส่กั๋น อยู่คนหลายฝาเอิ้นใส่กั๋น เดียดหื้อกั๋น ศรัทธา อันนี้มันก็จะทำหื้อเฮามีแต่ความตุ๊กข์นะ ความตุ๊กข์ก็วิ่งเข้ามา อู้หยังเล็กๆ น้อยๆ บ่ได้ สวนเอา สวนเอาเนาะ อี่น้อ เห็นไหม เกยได้ยินเน่อ คนเฒ่าคนว่า บางบ้านบางจองเป๋นอย่างเอี้ย ผิดกั๋นกู้เจ๊ากู้เจ๊า บ่ฮู้เอาหยังมาผิดกั๋น เป๋นปกติไป ถ้าบ่ผิดกั๋นก็ถ้าจะม่วนนะ แต่จริงๆ แล้วก๋านผิดกั๋นอย่างนั้นนี่ มันทำหื้อบ้านบ่น่าอยู่ มันเป๋นของฮ้อนนะ แต่ถ้าตื่นเจ๊ามา โอ้ อี่ลายเอ้ย มันตื่นกำเตื้อโลนี่ อ่ะ คอบแคบ คอบแคบลุกไป จะนึก โอ้ อี่แม่บ่ต้องเยียะ เออ เดี๋ยวเจ้าจะเยียะตะคืนนี่ โอ้ นอนเดิ็กไปหน่อย เยียะก๋านอยู่แม่ สุมาเต๊อะ เออ แม่ไปพักผ่อน ไปนั่ง ไปนี่เยียะหยังของแม่เต๊อะเน่อ เดี๋ยวเจ้าจะเยียะ อู้จ๋ากั๋นม่วนนั้นสันเล่า วันนี้แม่อยากกิ๋นหยังจ๊ะ เจ้าจะไปเซาะไปซื้อไปผ่อมาหื้อ เยียะ โอ้ แล้วแต่มึงเต๊อะ อี่ล่านะ อู้กั๋นม่วนนั้นอย่างอี้มันสบายใจ๋ลอ เนาะ ถ้าเฮาตื่นมาโดยความสุข อู้จ๋ากั๋นโดยความเข้าอกเข้าใจ๋กั๋น ถ้อยทีถ้อยอาศัย คนเฒ่าคนแก่ก็จะมีความสุข อยู่ในบ้านในจองตี้มีลูกมีหลานอยู่ตวย แต่บางคนนี้ อย่างตี้ว่านั้น ศรัทธาญาติโยม เป๋นผู้ตี้เอาแต่ใจ๋ตนเอง เกยบังคับขู่เข็ญลูกอย่างใด เกยใจ๊วาจ๋าอย่างใด ก็จะใจ๊แบบเก่านั้น บางครั้งบางทีลูกเต้าเขาก็ใหญ่โตขึ้นมา ก็มีลูกมีหลานแล้ว แต่เฮาก็กึ๊ดว่าเขาเป๋นลูกเป๋นละอ่อนอยู่เหมือนเดิมอะ จริงๆ แล้วมันเปลี่ยนไปแล้วเนาะ เขาก็เป๋นผู้ใหญ่แล้ว เขาก็มีจิตมีใจ๋ เขาเป๋นผู้นำแล้ว บ่ใจ้เป๋นละอ่อนตี้เฮาจะเอ็กใส่เอิ้นใส่ เหมือนตี้เขาน้อยๆ นะ ฉะนั้นต้องเปลี่ยน เฮาต้องเปลี่ยน เพราะบางทีเมื่อคนเฮาใหญ่มา ความฮู้สึกนึกกึ๊ดมันก็เหมือนกั๋นกับเฮานั้นน่ะ กระทบกระทั่งน้อยก็อาจจะโขดจะเกลียดหยังกั๋นขึ้นไป อันนี้ก็เป๋นสิ่งตี้เฮาจะอยู่อย่างใดในครอบครัวหื้อมีความสุขนะ คนเฒ่าคนแก่ อี่ป้ออี่แม่ตังหลาย ส่วนใหญ่เฮาก็อยู่กับลูกกับหลานกับครอบครัว เป๋นครอบครัวใหญ่นะ หรือว่าบ่ใหญ่เต้าใดอะ อยู่กับลูกสองคนเนี่ย ยิ่งจะต้องดูแลกั๋น ยิ่งจะต้องทำความเข้าใจ๋กั๋น กึ๊ดว่ามีบ่นักนะ สำหรับศรัทธาญาติโยมตี้มีปัญหาในเรื่องก๋านสื่อสารในก๋านอยู่กับครอบครัว และอยู่กับลูกสองคนนี่ผิดหัวกั๋นนี่มีบ่นักนะ แต่ก็บ่ใจ้มีนะ ตี้มีอยู่ก็ขอหื้อระมัดระวัง โดยเฉพาะคนตี้ฟังธรรมทุกเจ๊าทุกเจ๊านี่ ถ้ามีเรื่องราวอย่างอี้เกิดขึ้นในครอบครัวอยู่ก็แย่แล้วเนาะ เพราะทุกเจ๊าทุกวันครูบาอาจ๋ารย์มาจัดรายก๋านก็อู้เอ่ยเอ่ยเถิงเรื่องราวเหล่านี้ หลวงปู่ยังได้ดับปิงจ้าเนาะ ถ้าหลวงปู่ตื่นแล้ว คงจะตื่นแล้ว หรือว่าทำอะหยังอยู่ กราบนิมนต์หลวงปู่เนาะ ถ้าหลวงปู่จะเดินมาตรวจสอบสถานีตรงนี้ก็มาเน่อ มาตี้ห้องส่งนี่เลย หรือว่า โอ้ หลวงปู่บ่ตันนะ จะโทรไปเอา โทรไลน์เข้ามาได้เลย แม่สีดาติดต่อหลวงปู่ได้แล้วยัง เนาะ ก็หลวงปู่จะมีอะหยังเปื้อจะได้มาเล่ามาบอกหื้อศรัทธาญาติโยมได้ฮับทราบนะ วันนี้ก็มีหลายต้านหลายคนเนาะ เปิ้นได้โอนปัจจัยมาเรียบร้อยแล้ว เป๋นเจ้าภาพโน่นนั่นนี่ เจ้าภาพโต๊ะจีน เจ้าภาพตานออกตานเตียนนะ บางคนก็โอนมาหาตี้หลวงปู่โดยตรงเรียบร้อยแล้ว แต่ว่าส่งเอกสารหลักฐานก๋านโอนต่างๆ มาหื้อกับอาตมา อาตมาก็ได้ประกาศไปต๋อนค่ำต๋อนเย็นตะวานี้ส่วนนึ่งนะ ก็ประกาศไป ทยอยประกาศไป อันใดตี้บ่ได้ประกาศนะ แต่ว่าส่งมาหื้ออาตมาเรียบร้อย ถ้าอาตมาส่งตุ๊กต๋าไปในไลน์ โอเค หรือว่าตุ๊กต๋ายิ้มๆ นี่แสดงว่าได้ฮับแล้วเนาะ ศรัทธา บางคนอันโทรไปหาครอบครัว เอ๊ะ อี่แม่ อันอาจ๋ารย์เปิ้นได้ฮับแล้วจังหา อันเปิ้นว่าอย่างใดนะฮอ เปิ้นอันส่งกับตุ๊กต๋าไปหื้อน้องตั๋วนึ่ง ตุ๊กต๋ายิ้มไปหื้อหา อันน่ะ เปิ้นจะได้กำได้กำแต้มหัวอี้นะ เออ นั่นเนาะ เออ จ๋ำเป๋นต้องแจ้งบอกไปแหมว่าได้ฮับแล้วเน่อ ขออนุโมทนาเน่อ อี้นะ บางเตื้อมันมีงานนักนะ ศรัทธา บ่สามารถจะได้ตอบโต้หรือว่าพิมพ์ข้อความอะ กะกดตุ๊กต๋าหื้อเหียกะ ยกมือกาว่าขอบคุณกา หรือว่ายิ้มๆ ก็แสดงว่าฮับแล้วอะ บางคนบ่แล้วใจ๋จะหื้อตอบแหมกำ ตลกดีเหมือนกั๋นเนาะ ว่ากั๋นไป เอ้า ต๋อนตี้หลวงปู่ยังบ่มา ยังบ่เข้ามาหากำเตื้อนี้ ฟังสปอตว่ามันมีหยังพ่องตี้เฮาจะจ้วยกั๋นได้ในก๋านหล่อเตียนครั้งนี้เนาะ ศรัทธาญาติโยมตังหลาย ขอเจิญร่วมทำบุญหล่อเตียนพรรษาประจำปี 2567 ของเครือข่ายคลื่นสีขาว เจียงใหม่ เจียงฮาย ละปูน ลำปาง แป้ น่าน และพะเยา เนื่องด้วยคณะสงฆ์พระนักเผยแผ่ธรรมะ เครือข่ายคลื่นสีขาว และคณะศรัทธาพุทธศาสนิกชน จะได้มีการจัดพิธีหล่อเตียนพรรษา และถวายเตียนพรรษา ประจำปี 2567 ณ วัดพระธาตุม่อนจอมพอ อำเภอเวียงป่าเปา จังหวัดเจียงฮาย ในวันตี้ 7 กรกฎาคม 2567 เวลา 9 นาฬิกาเป็นต้นไป ในงานมีพิธีหล่อเตียนพรรษาจำนวนเก้าเล่ม และถวายตานจำนวน 15 วัด 15 เล่ม เรียนเจิญเป๋นเจ้าภาพ ถวายปัจจัยวัดละ 1,500 บาท ถวายภัตตาหารเพลพระสงฆ์จำนวน 19 โต๊ะ โต๊ะละ 1,000 บาท ติดต่อร่วมทำบุญได้ตี้ พระครูปฏิภาณธรรมทิน หรือตุ๊ลุงดอย โทรศัพท์ 086 181 0423 บัญชีธนาคารไทยพาณิชย์ เลขที่บัญชี 545 256 7959 จื้อบัญชี พระครูปฏิภาณธรรมทิน หลังจากทำพิธีหล่อเตียนพรรษาเรียบร้อยแล้ว จะนำไปถวายวัดต่างๆ จำนวนเก้าวัดในปื้นตี้ภาคอีสาน ในวันตี้ 23 ถึง 25 สิงหาคม 2567 โดยจะออกเดินตางในวันตี้ 23 สิงหาคม 2567 เวลาตี 4 ในโอกาสนี้ จึงขอเจิญจวนพุทธศาสนิกชนทุกท่านได้ร่วมพิธีหล่อเตียนพรรษา และร่วมอนุโมทนาบุญไปตวยกั๋น เพื่อส่งเสริมพระพุทธศาสนา และวัฒนธรรมประเพณีอันดีงามต่อไป อันนี้ก็ขอบคุณน้องดิว อนุพงษ์ ตาจินะ เนาะ ช่างเทคนิคตี้อู้เถิงจื้อเปิ้นตึงวันนะ เวลาจัดรายก๋านตี้ลำปาง อันนี้ก็เป๋นน้องๆ ลูกหลาน เป๋นน้องๆ ลูกหลานตี้เป๋นดูแลสถานีร่วมกั๋น อี่แม่มาก่อนเปิ้นก่อนต้านนี่รายใดนี่ ฮะ ยังเปิดสายเตื้อนะ สาวน้อยเมืองฝางกะ จะถามว่าขี้ผึ้งกับขี้ผึ้งแล้วเปิ้นเขียนจื้อเฮาตวยกะ เออ เขียนจื้อตวย ถ้าเฮามีเฮามาเฮาเถิงก็เฮามาเขียนจื้อตวยหั้นนะ หรือว่าเอาโยใส่หัว เออ เขียนถ้ำ เขียนคนเดียวกะ เออ ใจ้ เขียนคนเดียวน่ะ เน็ตดี ถ้าบ่เขียนก็แค่ปู๋จามาแล้วก็ย่อใส่หัว ผู้ข้าขอร่วมบุญหล่อเตียนเน่อ โดยบุญนี้หื้อผู้ข้ามีสติปัญญา เฉลียวฉลาดอาจสามารถฮู้ธรรมของพระพุทธเจ้า สาธุ สาธุ เอาจ่อมในหม้อฮ้อนๆ นั่นน่ะ เจ้า เออ อย่างอั้นก็ได้นะ อยู่ตี้ใจ๋ เจ้า สาธุ ถ้าจะเขียนก็ได้ สาธุแม่ อ่ะ หลวงปู่ว่ายังใด ตื่นแล้วยังเน่อ แม่สีดาโล ตื่น แม่สีดาล่ำตื่นเหียก้านี่เนาะ มีหลายท่านหลายคน ตะวานี้มีคนตี้ฝากมาเน่อ ฝากปัจจัยมาร่วมบุญหล่อเตียนนะ ร่วมบุญหล่อเตียน แม่ศรีวะ ศรีพันธ์ตัด ปี้แม่ศรีวรรณตัดแก้วอี้เนาะ บ้านตังดอยสะเก็ดปู้นน่ะนะ ก็ฝากมาปะกั๋นตี้งานส่งน้ำพระธาตุวัดแม่ฮ่องไคร้ของตุ๊ลุงท่านพระครูชลทานพิทักษ์ เปิ้นก็ฝากปัจจัยมา แต่หลายท่านหลายคนก็ได้บอกว่าปะกั๋นปู้นเน่อ ท่านอาจ๋ารย์ อี่แม่ก็จะไปจิม อี้นะ อี่แม่ก็จะไป อี่แม่จะไปเป๋นเจ้าภาพอันโต๊ะจีนตวยนะ ก็บอกว่า เออ อี่แม่เขียนหื้อเน่อ เป๋นเจ้าภาพอะหยัง เขียนเป๋นอย่างเป๋นอย่าง อันนี้เจ้าภาพโต๊ะจีน อันนี้เจ้าภาพสำรับตานออก เพราะมาเถิงเวลาแล้ว เอาสตางค์มา เอาซองมาส่ง เอาซองมายื่นหื้อหลวงปู่ปั๋นปอนนั้น เปิ้นจะได้ปั๋นปอนถูกว่าอันใดเป๋นอันใด ไว้เป๋นอย่างเป๋นอย่าง แต่ถ้าบ่เขียนหยัง มีก้าซองเปล่ามา เออ จื้อหยังนี่ ฮ้อมหยังนี่ อี้มันจะยุ่งเนาะ คนมานักมาหลาย วันตี้ 7 นี่คาดหมายกั๋นว่าคนก็จะมาหลายอยู่เนาะ ศรัทธาญาติโยม ปี้น้องตังเมืองฝางเนี่ยแจ้งมาว่า เฉพาะสายงานของโยมแม่จงดีนี่ห้าคันรถตู้แล้ว ศรัทธา สายงานของคุณท่านอื่นๆ อีกเนาะ ตังเมืองฝาง ปี้น้องห้วยงูในก็จะเอาโรงทานมาตวยแหม ตังห้วยงูใน ตังเมืองฝางนี่เปิ้นมีคนตี้ร่วมบุญกับคลื่นสีขาวของเฮานี่นะ เป๋นคณะคณะนะ หลายคณะตวยกั๋น จ้วยก๋านจ้วยงานครูบาอาจ๋ารย์ ตังเฮาเวลาไปตังเมืองฝางก็ไปจ้วยเปิ้น ศรัทธา จ้วยกั๋นไปจ้วยกั๋นมาเนี่ย เฮาเป๋นครอบครัวเดียวกั๋น ต้องขอบคุณเนาะ หื้อกำลังใจ๋กั๋นตลอด สายแม่จงดีก็ถือว่าเป๋นสายตี้เข้มแข็ง จะไปตี้ไหนบอกกั๋นกำเดียว อันนั้น ถ้าแม่จงดีนำแล้วก็ เออ รถตู้นี่บ่ต่ำสี่ห้าคัน ถ้าเป๋นงานใหญ่ๆ ก็เป๋น 10 คัน สามารถระดมคนได้ ปี้น้องตังเจียงใหม่ละปูนเนาะ ก็มีหลายสายนี่ แม่สายทอง แม่สายทอง ธัญญาแก้ว บ้านท่ากาน บ้านโฮ่งละปูน ก็ได้ทราบข่าวว่าโยมแม่ก็จะมานะ มากับครอบครัวลูกหลานปากั๋นมานึ่งรถตู้ ศรัทธาญาติโยมตี้ฟังเสียงเปิ้นเวลาโทรเข้ารายก๋านมานะ อยากจะหันว่าคนใดจ๊าแม่สายทองตี้อันอู้เป๋นโคลงเป๋นกลอน อู้เก่งๆ นั้นแม่คนใดนะ ก็จะได้หันเปิ้นเนาะ อันนี้มันเหมือนกับก๋านรวมดารานะ รวมคนตี้อันในรายก๋านตี้ศรัทธาฮู้จักมักคุ้นนะ ปี้น้องตังเมืองน่านมากั๋นก่อ ป้อหนานประเสริฐ น้าน้อยนี่ ป้อน้อยสมเพชร ป้อหนานประเสริฐ โยมแม่ โยมป้อ โยมแม่ป้อหนาน อันนั้นเขาปี้น้องตางเมืองน่านเนาะ เมืองน่านนี้จะไก๋กว่าตี้อื่นน้อยนะศรัทธา จะไปมาบ่ค่อยสะดวกนะ ตางเมืองน่านมาไก๋ แต่ว่าก็เป๋นก๋ำลังใจ๋กั๋น เวลาจัดรายก๋านก็โทรมาอู้มาเอ่ย แล้วก็ฝากฮ้ายฝากฮอมตลอด ปี้น้องตาง พะเยา ปี้น้องตาง ปี้น้องเมืองพานเนาะ เมืองพานนี่ก็ทราบว่าจะมากั๋น กั๋นเป๋นหลายรถตู้นะ ปี้น้องเมืองพานนี่ประมาณสามสี่รถตู้เหมือนกั๋น ปี้น้องเมืองพาน เจียงฮายของเฮานี่เมืองพานอยู่ใก้เนาะ เมืองพานนี่จะฟังรายก๋านจากตางเวียงป่าเป้าได้ ตางเมืองพานนี่อยู่คนละหลายดอยกั๋น ตางเมืองพานก็จะมากั๋นหลายเนาะ ตางเมืองพาน ตางส่วนอื่นๆ ตางแม่สาย ตางแม้กระทั่งตาง อำเภอเทิง จังหวัดเจียงฮายนี่ก็ทราบว่าก็จะมีคนเดินทางมาร่วมงานหล่อเตียนในปี๋นี้ ก็ดีใจ๋ว่า โอ้ งานตี้คลื่นสีขาวของเฮา ทำกั๋นเนาะ เบ็ดเป๋นก๋านอนุรักษ์ฮักษาวัฒนธรรมประเพณี ได้กึ๊ดได้ทำได้ปากั๋นอนุรักษ์ฮักษามา ปากั๋นทำกิจกรรมอันดีงามนี้มาหลายปี๋แล้ว ก็ได้รับความร่วมไม้ร่วมมือจากแฟนรายก๋าน จากศรัทธาญาติโยมครอบครัวคลื่นสีขาวมาโดยตลอด บ่ละบ่ทิ้งกั๋น ส่งเสริมหื้อยิ่งขึ้นยิ่งขึ้นทุกปี๋เนาะ ทุกๆ ปี๋มีคนใหม่ คนเก่าจากไป คนใหม่เกิดขึ้นมา ก็ด้วยตี้เฮาอนุรักษ์ฮักษาไว้ คนรุ่นลูกรุ่นหลานปัจจุบันนี้ก็ฟังธรรมะกั๋นเยอะ ฟังรายก๋านวิทยุกั๋นเยอะ แล้วก็เป๋นคนรุ่นใหม่ตี้สามารถมาร่วมกิจกรรมได้ เอารถเอาลามาปาคนเฒ่าคนแก่มากั๋น อันนี้ก็ต้องขอบคุณ สำหรับแฟนรายก๋านรุ่นใหม่ๆ ตังหลายตี้ หันความสำคัญ ของวัฒนธรรมประเพณีอันดีงามตี้ครูบาอาจ๋ารย์เปิ้นอนุรักษ์ฮักษาไว้ ถ้าเฮาบ่อนุรักษ์ฮักษาไว้ ศรัทธาญาติโยมหน่วยงานองค์กรต่างๆ ก็จะบ่หันความสำคัญ เฉพาะอย่างยิ่งพระสงฆ์องค์สังฆเจ้าตี้เป๋นผู้นำบุญเนี่ย เป๋นผู้นำบุญ เป๋นผู้ตี้มองหันประโยชน์ ในก๋านทำกิจกรรมต่างๆ นั้น ประโยชน์แรกก็คือประโยชน์ตี้เกิดขึ้นกับศรัทธาญาติโยมตี้เปิ้นได้ทำกิจกรรมนี้นะ ศรัทธา เปิ้นได้ตาน เตียน เปิ้นได้หล่อเตียน เปิ้นได้ตานเตียน ซึ่งเป๋น บุญเป๋นกุศลตี้มีผลานิสงส์มาก เป๋นกิจกรรมตี้มีบุญ มีกุศล มีอานิสงส์มากนะ ในสมัยอดีตกาลนะ แม้กระทั่งพระพุทธเจ้าทุกรูปทุกองค์เนี่ย พระองค์ก็เกยได้ทำ กิจกรรมแบบนี้ ได้ตานเตียน ได้ปู๋จาเตียน ได้เอาเตียน ไปต๋ามไปส่องสว่าง หื้อพระพุทธเจ้า แต่ตี้เกิดก่อนเปิ้นเนาะ เปิ้นก็ไปทำ แล้วก็ทำหื้อเปิ้นเนี่ยมีสติปัญญา กว้างไก๋ เวลามาในทุกภพทุกชาตินี่มีความสุข ถ้าเป๋นมนุษย์ก็เป๋นมนุษย์ตี้มีผญาปัญญา เป๋นบัณฑิต มีความฮู้ดี แล้วก็เป๋นผู้ตี้มั่งมูล ไปโดยทรัพย์สินสลิงคารต่างๆ นั่นก็คือจากอานิสงส์ ของก๋านตี้เปิ้นได้ตานเตียน ได้หล่อเตียน ได้ถวาย ไฟ แสงสว่างจากเตียน หื้อกับพระพุทธเจ้า หรือว่าพระปัจเจกพุทธเจ้าต่างๆ ในยุคในสมัยตี้เปิ้นเกิดมา อย่างพระอรหันตสาวกตี้มี ต๋าทิพย์นะ ศรัทธาญาติโยมตี้มีจักษุทิพย์นะ ก็คือพระอนุรุทธะ ในหลายสมัยเปิ้นเกิดมา พ้องหรือว่ามาปบกับพระพุทธเจ้า พระพุทธเจ้าปุถุมุตตะ พระพุทธเจ้าวิปัสสี ก็เปิ้นก็ได้ พระพุทธเจ้ากกุสันทะ เปิ้นได้ทำก๋านปู๋จา พระพุทธเจ้า โดยก๋านต๋ามเตียนต๋ามประทีป 3 วันพ่อง 7 วันพ่อง ได้ปู๋จา ได้สร้าง พระธาตุเจดีย์ บรรจุพระบรมสารีริกธาตุของพระพุทธเจ้า แล้วก็ได้ทำก๋านปู๋จา อยู่อย่างนั้น 7 วัน 3 วัน 7 วัน นี่ศรัทธา ทำหื้อในชาติสุดท้ายตี้เกิดมา ในสักยวงศ์ แล้วก็เป๋น ถือว่าเป๋นน้องเนาะ เป๋นน้องพระญาติวงศ์ของพระพุทธเจ้า มีศักดิ์เป๋นน้องของพระพุทธเจ้า และต่อมาก็ได้บวชในพุทธศาสนา แล้วก็ได้เป๋นเอตทัคคะ ตังก๋าน เอตทัคคะ ตังก๋านมีต๋าทิพย์เนาะ มีต๋าทิพย์ มีจักษุทิพย์ อันนี้ก็เป๋นสิ่งตี้ได้จากก๋านตี้เปิ้นได้ต๋ามประทีป ต๋ามประทีปปู๋จาคุณของพระพุทธเจ้า พระธรรม พระสงฆ์ เฮาตังหลายก็มีโอกาสสร้างบุญเหมือนกับบุรพาจ๋ารย์ ครูบาอาจ๋ารย์ พระสงฆ์องค์สังฆเจ้า พระพุทธเจ้าตี้เปิ้นสร้างเป๋นแบบเป๋นเบาไว้หื้อเฮา เป๋นกิจกรรมตี้ดี ศรัทธาญาติโยม แม้ว่าปัจจุบันนี้จะมีเตียน จะมีไฟฟ้านะ จะบ่มีก๋านต๋ามเตียนต๋ามหยังกั๋นมากมายแล้ว แต่ก็ยังถือว่าสิ่งเหล่านี้ยังเป๋นสิ่งตี้ดีอยู่ ยังเป๋นสิ่งตี้เฮาควรจะเยียะ ควรจะทำอยู่ มันก็เป๋นสัญลักษณ์เนาะ บางวัด แต่ว่าบางวัดบางวาตี้ห่างไก๋ออกไป เปิ้นก็จะอาศัยแสงเตียนเนี่ยนะ ศรัทธาญาติโยม ในก๋านตี้อ่านหนังสือ ในก๋านตี้ทำกิจกรรมต่างๆ ไหว้พระสวดมนต์ ตลอดเถิงปฏิบัติ เดินจงกรม ภาวนาอย่างต่างๆ เดินจงกรม มันจะต้องมีไฟแสงสว่าง ก่อนบ่าอั้นสถานตี้ตี้เดินจงกรมนั้นนะ สถานตี้ตี้เดินจงกรมนั้นอาจจะมีงูเงี้ยวเขี้ยวขอ หรือว่าท่อนไม้อะหยังต่างๆ ตี้จะทำหื้อเฮาสะดุดได้ เปิ้นก็จะต๋ามเตียนไว้ตังตี้สุดของตี้เดินจงกรมนั้นตึงสองด้าน ก็จะได้หันหนตางทำหื้อเปิ้นปลอดภัยในก๋านปฏิบัติธรรม ปฏิบัติตนตั๋วของเปิ้น บุญกุศลก็จะเกิดกับคนผู้ตี้ถวายเนาะ ศรัทธา หลวงปู่ธรรมโทรมา เดี๋ยวจะต้องโทรไปสักสายผ่อก่อนเนาะ 0536 นะ หลวงปู่ตื่นแล้วยัง เปิ้นจะได้เข้ารายก๋านตวย จะได้อู้ได้จ๋า เผื่อจะมีหยังฝากฝังกับศรัทธาญาติโยมเนาะ เพราะเวลานี้อย่างตี้อาตมาบอก ก็มีผู้ฟังอยู่ทุกสารทิศนะ ตี้เปิ้นฟังรายก๋านอยู่ ฟังกั๋นประมาณ 28 29 สถานี หลวงปู่ตุ๊มอน ต๋อนนี้ก่ำลังออกรายก๋านอยู่น่ะ ตุ๊มอนฝากหยังก่อ อู้กับ ว่าไปเลยๆ ถ้ามีหยังก่อ ฮะ มีก่อ มีสักหน่อยไป ขอบคุณก็ได้ลูก ขอบคุณตี้อันฮ่วมบุญฮ่วมหยังมาแล้ว มีอะหยังขาดพ่อง หรือว่าพร้อมหมดแล้ว มันไปเกิดหยัง อ๋อ เพราะว่าจะพิมพ์จดหมายไปหื้อแก่บ้านกำนันเขานำเดี๋ยวเนี่ย อ๋อ จะพิมพ์ หลวงปู่ทำงานอยู่เนาะ มาร่วมงาน ต๋อนนี้ก่ำลังติดต่อไปหาแก่บ้านกำนันหยังต่างๆ อยู่ วันนี้อันดาเป๋นวันสุดท้ายเนาะปู่เนาะ เป๋นวันแต่งวันดาเนาะ เป๋นวันดาสุดท้ายเนาะ ปี้น้องตางเวียงป่าเป้าเฮา ลูกศิษย์ลูกหามากั๋นหลายๆ เน่อเนาะ วันนี้ พระครูเองก็จะยกทีมมาละ อ๋อ จะยกทีมมา ต้านพระครูอภิวัฒน์ก็มาวันนี้ละเนาะ ตังเครื่องถ่าย หลายต๋นหลายองค์ หลายต๋นหลาย เลยมาจ้วยกั๋นเคลียร์งานผ่องาน อันใดถูกอันใดนี่เนาะ ก็ขยะ ทำหื้อมันดีขึ้น มาจ้วยกั๋นผ่อ จ้วยกั๋นผ่อ จ้วยกั๋น จ้วยกั๋นจัดแจ๋งหื้อมันดูดีอะ หื้อมันพร้อมตี้จะฮับงานอะ ครับผมปู่ พร้อมตี้จะฮับงานใหญ่ ตังหมู่ ชลบ เขาก็จัดเต็มตี้เขา ชลบ ก็จะดูเรื่องตี้จอดรถจอดลาแหมเนาะปู่เนาะ ครับ สบายใจ๋ สบายใจ๋ได้ เพราะว่าจะหื้อรถขึ้นมาส่งตังบนนี่ แล้วก็วนไปจอดตังลุ่มอย่าปู่ แม่น แม่น เนาะ ศรัทธาญาติโยมบ่ต้องเป๋นห่วงเรื่องจอดรถ แล้วก็บางคนถามมาว่า อันม่อนจอมพ่ออยู่สูงก็เอี้ยวอะ มันเป๋นม่อนอี้นะ กั๋วรถขึ้นได้เอี้ยวอะปู่ ฮะ ไอ้ความสูงของมันก็ จะต่ำเหลือพระธาตุดอยน้อยก่อน น้อย บ่สูง มันอันรถจะใดก็ขึ้นได้เนาะ ถ้าอู้เถิงเนาะปู่เนาะ มันเป๋นตาง สมองของพระครูสุเมธนะ หมออันนั้นเองอะ พระครูสุเมธ ประมาณนั้นเนาะ ประมาณนั้น สาธุ ปู่บ่ว่าง วันนี้ปู่ก่ำลังทำหนังสืออยู่เนาะ ศรัทธาญาติโยม กราบในเมตตาหลวงปู่ ถ้ามีหยังก็พิมพ์ข้อความมาตี้ผมก็ได้ปู่เนาะ ครับ ครับ ครับผม ก็จะประกาศหื้อกับปู่ สาธุ ถวายความเคารพหลวงปู่ ศรัทธาหลวงปู่รับทราบแล้ว วันนี้พิมพ์หนังสืออยู่อะ ว่าไปเต๊อะ ว่าไปเต๊อะ พิมพ์หนังสือหาใก้บ้านกำนันอยู่นะ อันนี้ทำคนเดียวหมดเนี่ย โอ้ หลวงปู่นี่เก่งนะ นะ อายุ 77 ปี๋นะ ศรัทธา แจ้ว่าเป๋นผู้ตี้เก่งในเรื่องของเทคโนโลยีต่างๆ ก๋านพิมพ์หนังสือก้าหยังก้าหมู่นี้นี่ พิมพ์ได้ด้วยตั๋วเองนะ พิมพ์ได้ ปริ้นได้ อันนี้ถือว่าเป๋นคนตี้เป๋นวิมลตี้ทันสมัยเนาะ ถ้าบ้านเฮาอะ ทันสมัยนะ ทันสมัย ใหม่อยู่เสมอ เป๋นช่างอิเล็กทรอนิกส์ตวย เป๋นช่างไฟฟ้าตวยเนี่ย สามารถแก้ไขระบบไฟ ระบบหยังต่างๆ ได้ศรัทธา บ่ว่าไฟบ้านไฟอะหยัง แม้กระทั่งกล้องวงจรปิดนี่นะ ช่างสลาตี้จะมาดูแลกล้องวงจรปิดหื้อวัดม่อนจอมผ่อก็ดี ดอยนางแก้วนี่ บ่ได้กิ๋นตังค์หลวงปู่ ดูแลคนเดียวหมด สำหรับวันนี้เนาะ ก็ประชาสัมพันธ์หื้อกับปี้น้องศรัทธา ตังเวียงป่าเป้าเฮา หรือว่าตี้อื่นก็ได้ โอ้ ใจ๋อยากจะมาจ้วยหลวงปู่ตกแต่งสถานตี้ มากั๋นได้เนาะ ปี้น้องตังวังเหนือก็บ่ไก๋กั๋นเนาะ วังเหนือ เวียงป่าเป้า เวียงป่าเป้าทุกวัน เฮาบ่ได้มา เนื่องจากว่าบางพ่องบางคนก็ทำไร่ทำนา อยู่นาไฮ่นานาศรัทธา บ่สามารถจะมาจ้วยหลวงปู่เตรียมงานได้ วันนี้ โอ้ วันสุดท้ายแล้ว ถ้าบ่ไปวันนี้ก็บ่ได้จ้วยเปิ้นเตรียมละเนาะ มีหลายสิ่งหลายอย่างตี้จะมาจ้วยกั๋นเผี้ยวกั๋นพัดเนาะ มา เอาง่ายๆ มาลกหญ้าถอนหญ้าก็ได้เนาะ มาจ้วยกั๋นเผี้ยวกั๋นพัด เผี้ยวพัดปัดกวาดสถานตี้ กับคณะลูกศิษย์ลูกหาศรัทธาญาติโยมของหลวงปู่ มาจ้วยกั๋นได้ ศรัทธาญาติโยม เอาอุปกรณ์มาตวยเหีย เอาไม้กวาดมาตวยพ่อง เอาอะหยังมาตวยพ่อง มาจ้วยกั๋นเยียะกั๋นทำ บริเวณสถานตี้เวทีตี้จะจัดในก๋านหล่อเตียน วันนี้ก็จะตบแต่งหื้อเป๋นขั้นต๋อนสุดท้ายเนาะ ฝนฟ้าวันนี้ก็คงบ่กวนเต้าใดนะ ก็อึมครึมอยู่เหมือนกั๋น แต่ว่าคงบ่กวน 2 วันนี้ขอหื้อเปิ้นงดเปิ้นหายไปก่อน ก่อนอันจะเยียะก๋านยากนะ วันก่อนเนาะ ก็ได้ลูกเณร ลูกพระลูกเณร มาจากวัดป่างิ้วก็มี มาจากวัดหล่องกู่ก็มี จากวัดศรีสุพรรณก็มี มาจ้วยห้างจ้วยดา ต้องขอบคุณทีมงาน แล้วก็มีลูกหลานจากวิทยาลัยเทคนิคเวียงป่าเป้า ได้มาจ้วยกางเต็นท์ กางเต็นท์ ไปขนเก้าอี้ ไปขนครอบขนครัวมา มาลงไว้เพื่อจะเอามาจัดในวันนี้ วันนี้ตุ๊ลุงแดงก็จะมาต๋อนเจ๊านี้ละเนาะ ครูบาอาจ๋ารย์หลายรูปหลายองค์ แล้วก็ตังทีมงานถ่ายทอดสดของวัดฝายหิน โดยตุ๊ปี้หนุ่มก็จะเดินทางมาเจ๊าวันนี้ ตังปี้น้องตังลำปาง ประสานงานกั๋นหื้อเรียบร้อยเนาะ รถดารถของอันบ้านศรีดอนชัยนะ ตี้ฝากโยมแม่บ้านนั้น บ้านแลงศรีปีดา ตี้เปิ้นจะมาขึ้นรถตี้วัดท่าโทก ก็ประสานงานกั๋นเหียเนาะ ตะคืนแม่ติ๊บก็โทรมาหาว่า โอ้ อาจ๋ารย์ขอเบอร์โทรรถจิมอี้นะ เออ อาตมาก็เอาหื้อไอ้เบิ่มไปแล้ว บอกหื้อไอ้เบิ่มประสานงาน บ่ฮู้ว่าได้ประสานงานเถิงไหนเนาะ ก็ฝากเรื่องของคนขับรถนะ รถบ้านศรีดอนชัยเนาะ อย่างใดก็ติดต่อบอกเปิ้น ไปหื้อหล่นเปิ้นนะ เพราะแจ้งไปแล้วว่ามีบ้านแลงศรีปีดาสองคน เปิ้นจะขึ้นรถตี้หน้าวัดท่าโทก จะได้นัดหมายเวลากั๋นว่าจะไปเถิงหั้นเวลาประมาณเต้าใด รถตี้ลำปางมาหลายคันอยู่ ก็ขอหื้อประสานงานกั๋นเองเนาะ ถ้ามาผ่านอาตมาภาพนี้ บางเตื้อนี้เยียะก๋านอยู่นะ มันหลายอย่างเนาะ มันหลายอย่าง ก็ขอติดต่อประสานงานกั๋นเอง จะมาจะไปอย่างใด นัดหมายกั๋นตี้ไหน อู้จ๋ากั๋นหื้อเรียบร้อย วันเดินทางจะได้บ่มีปัญหา ส่วนก๋านเดินทางศรัทธาญาติโยม ถ้ามาจากตางเจียงใหม่ มาจากตางลำปาง มาจากตางใดตางนี้นะ ก็มาตาง ถ้าลำปางเนาะ มาตางวังเหนือ ก็มาเถิงแยกแม่ขจาน ก็เลี้ยวขวามาตางเจียงฮาย มาตางเจียงใหม่ก็ตรงอย่างเดียวเลย เจียงใหม่เจียงฮาย เอาจ๋นผ่านมาเถิงอัน ผ่าน ตี้ว่าก๋านอำเภอ ศูนย์ราชก๋านของอำเภอเวียงป่าเป้าเนาะ สำนักงานตี้ดิน สาธารณสุข โรงพยาบาลเนี่ย เฮาจะผ่านมา ผ่านตี้ว่าก๋านอำเภอมาสักหน้อยนะ ก็จะเป๋นอันธนาคารออมสินเนาะ ธนาคารออมสิน ศรัทธาจะมีซอยเลี้ยวอยู่สามซอย อยู่เลี้ยวอยู่สามซอย แต่ทุกซอยเปิ้นก็จะปักธงปักหยังไว้ หันธนาคารออมสินอยู่ซ้ายมือก็ชะลอ ชะลอ ผ่อตังซอย ซอยมันอาจจะบ่กว้างเต้าใด ถ้าศรัทธาขับรถเร็วก็ผิวผ่านไป ถ้าหันธนาคารออมสินแล้วก็เปิดไฟขอตางเลี้ยวซ้ายไว้ก่อน แมบแมบไว้ก่อน ชะลอ ชะลอมาแล้วก็หันปากตางปุ๊บตี้เปิ้นปักธงวัดจอมผ่อ หรือว่าวัดวิเวกคีรีเนาะ ก็เข้ามาเลยนะ เข้ามา เข้ามา ตลอดตางจะมีธงทิวประดับมาตลอดตาง ก็หาง่ายอยู่แหละ ศรัทธาญาติโยมเนาะ คนตี้เปิ้นปักหมุดได้ แมป กูเกิลแมปได้ก็จะง่าย บ่ต้องเดือดร้อน แต่สำหรับคนตี้ว่า อันยุคเก่ารุ่นเก่านี่ บ่มีใผมีปักหมุดได้สักคนนั้นก็ถามเอาเต๊อะนะ ถ้าบ่ถามก็จ๋ำไว้คร่าวๆ ก็คือธนาคารออมสิน สาขาเวียงป่าเป้าเนาะ ศรัทธา เลยตี้ว่าก๋านอำเภอมา ถ้ามาตางเจียงใหม่ลำปางนะ ขึ้นมา แต่ถ้ามาตางเจียงฮายก็เท่ากับว่า ผ่านวัดศรีสุพรรณมา ผ่านอันบ้านสันสลีมา กำนี้ก็ชะลอ ชะลอแล้วนะ ชะลอ ผ่านวัดศรีสุพรรณมาก็คือตรงข้ามกับวัดศรีสุพรรณ วัดศรีสุพรรณอยู่ซ้ายมือ วัดพระธาตุปากตางเข้าพระธาตุจอมผ่ออยู่ขวามือ ก็ผ่อเหมือนกั๋น ผ่อตี้ธนาคารออมสินนะ หันธนาคารออมสินก็เปิดไฟเลี้ยวรอเลย อันนี้สองเส้นทางตี้จะมาได้เนาะ อ่ะ ศรัทธาญาติโยมก็จะเปิดสาย ฮับสายจากศรัทธาญาติโยมสักสองสามสาย เผื่อมีหยังเพิ่มเติมมาสำหรับศรัทธาญาติโยมตี้จะเดินทางมาร่วมงานในวันพรุ่งนี้เนาะ หรือว่าใผจะตกค้างยังฮ้ายฮอมบ่ตันเตื้อ โอ้ ต้านอาจ๋ารย์ตันก่อ เบอร์โทรหลวงปู่อะหยัง เบอร์ธนาคารอะหยัง ฟังบ่ตัน โทรมาถามกั๋นได้เนาะ 080 8844173 อ่ะ 080 8844173 เบอร์นี้เบอร์เดียว เบอร์อื่นห้ามโทรนะ มีอยู่สองเบอร์ แต่ว่าขอใจ๊เบอร์นี้ในก๋านสื่อสารกับศรัทธาญาติโยม 0808844173 เนาะ ศรัทธา 05 นาฬิกา 47 นาทีเนาะ พรุ่งนี้แล้วตี้จะเถิงวันหล่อเตียน แล้วก็อีกงานนึ่งเนาะ เสร็จจากงานหล่อเตียนนี้ ปี้น้องลำปางหลายคนบ่ได้มา ก็เฮาจะไปหล่อเตียนตี้อันวิทยาลัยสงฆ์นครลำปางวันตี้ 14 อยู่เนาะ เจริญปอน อีหละว่าอย่างใด ตุ๊ไปเอาบอกหื้อหลวงปู่ละสัง เจ้า สัง 1,500 เจ้า อะไรกะ ฮะ 1,500 เนาะ เจ้า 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 แล้วก็เดี๋ยวก็จะเอาลงไอ้เลี้ยงพระไปตวย เจ้า ละได้เลย ก๋วยเตี๋ยวแห้ง ซื้อซาลาเปา หยังไปตวย อ๋อ เจ้า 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 ปะกั๋นวันพูกเนาะ เจ้า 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 สาธุ สาธุ อีหล่าบุญทิลาโยธาเนาะ เจริญปอน ไหว้สาเจ้า ตุ๊ลุง แม่โอนไปหื้อตะวาแล้วเนาะ แม่น้อยอุตุดีเนาะ 100 บาท หอมเตียนเนาะ เจ้า เจ้า แม่หื้อ เจ้า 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 สาธุ เจ้า แม่ เจ้า เจ้า แม่น้อยอุตุดี หอมเตียนมา 100 บาท อ้าว แม่ปราณี เจ้า พระอาจ๋ารย์ เจ้าแม่ บอกตางวิทยุตวยหน่อยเดียว บอกว่าได้นึ่งเจ้าตี้บ้านท่าโทกนั่นน่ะ อ๋อ บอกหื้อเปิ้นแล้วเนาะ อยู่หั้นรอเลย บ่ต้องนี่เนาะ เจ้า เออ รอ แต่มันก็คนก็เกินอยู่อะ 14 คนน่ะ อ๋อ ยัดกั๋นไป เดี๋ยวผ่อ เพราะวันนั้นนี่อาจจะรถคันใดตี้ว่างก็ปันกั๋นก็ได้ แบ่งกั๋นไป เจ้า เออ เจ้า เดี๋ยวจะบอกหื้อแม่บัวเย็นจันทบนัดกั๋นตี้อันหั้น ไป แม่บัวเย็น ไป ฮู้แล้วเจ้า เออ ไปจ้อมกั๋นตี้อันนั้นน่ะ ปั๊ม ปตท. ตี้เลยวัดท่าโทกไปหน่อยน่ะ เจ้า ใผไปเถิงหั้นก่อนก็รอกั๋นหั้นไปพร้อมกั๋น เพื่อจะได้แชร์กั๋น เฉลี่ยกั๋น รถอันใดว่าง รถคันใดเต๋มเนาะ เจ้า สาธุเน่อ สาธุ เจ้า แม่ ไหว้สาเจ้า ขอบคุณแม่ปราณี อ่ะ แม่ติ๊บกาฟัง บ่ต้องห่วงเน่อ เรียบร้อยแล้ว เจริญปอนโยมแม่ ไหว้สาเจ้า พรุ่งนี้เถิงวันสำคัญ วันตี้เฮาจะไปขึ้นสวรรค์เมืองคนกั๋นแล้วเนาะ เจ้า ขึ้นสวรรค์บนดอย หนตางสวรรค์ หลวงปู่ว่าตางขึ้นสวรรค์เอี้ยแม่ พรุ่งนี้เจอกั๋นเนาะ เจ้า โยมแม่ วันนี้เดี๋ยวจะหื้อเบิ่มไปฮับอาจ๋ารย์แม่ เจ้า ไปฮับลูกเณรตวย ฮับอาจ๋ารย์มาตวย เจ้า สาธุ ขอบคุณโยมแม่ เจ้า ไหว้สาเจ้า สาธุ โยมแม่ โยมแม่จันเดือนใส จากเวียงท่ากาน สันป่าตอง เวียงท่ากาน สันป่าตอง วันพูกปะกั๋นแน่นอนเน่อ ศรัทธาปี้น้อง ตางเจียงใหม่ เจียงฮาย พะเยา แป้ น่านนะ เฮาจะมาร่วมกิจกรรมสำคัญปี๋นึ่งเนาะ มีกิจกรรมตี้เฮาทำร่วมกั๋นอยู่หลายกิจกรรมอยู่ นึ่งในนั้นก็คือก๋านหล่อเตียน ก๋านหล่อเตียน ก๋านรดน้ำดำหัวครูบาอาจ๋ารย์ ทำกั๋นกู้ปี๋ สลับสับเปลี่ยนกั๋นไป ปี๋ตี้ผ่านมา ดำหัวก็ลำปางเนาะ หล่อเตียนก็ลำปาง ปี๋นี้เช่นเดียวกั๋นเนาะ ดำหัวก็ถ้าจะต่อไป ปี๋นี้ก็อาจจะเป๋นเจียงฮายแหม หรือว่าจะเป๋นเจียงใหม่อย่างใดก็ลองดูกั๋นก่อน น่าจะเป๋นเจียงฮาย รดน้ำดำหัวครูบาอาจ๋ารย์นะ แล้วก็อันหล่อเตียน หล่อเตียนก็คือตี้เจียงฮาย วัดม่อนจอมพอของหลวงปู่พระครูปฏิภาณธรรมทิน อันนี้ก็เป๋นปฏิทินปฏิบัติงานประจ๋ำปี๋ของครอบครัวคลื่นสีขาวของเฮา งานย่อย งานเล็กๆ น้อยๆ งานครูบาอาจ๋ารย์ต่างๆ ก็ไปจ้วยกั๋น หมุนเวียนสลับสับเปลี่ยนกั๋น จ้วยกั๋นไปอยู่ตลอดอยู่แล้วเนาะ มาแล้วแม่ย่าเล็กปาวลี อินสุวรรณ ฝากหยังเถิงหลวงปู่กะ เจ้า แม่จะบอกว่าตี้รถของแม่ว่างคนนึ่งเจ้า รถน้องสมจิตอะเจ้า อ๋อ ได้ อันก็อันบอกสมจิตว่า นัดหมายกั๋นมาตี้อันปั๊ม ปตท. ตี้ปั๊ม ปตท. ก็หยังบ่ฮู้ แม่ ตี้อันเลยวัดท่าโทกมาหน่อย มีปั๊มอยู่หั้นน่ะ จอดรอกั๋นหั้นก่อนเนาะ แต่คงบ่ได้แล้วกะ เพราะสมจิตเขาออก 6 โมงแม่เจ้าอะ อ๋อ ก็ออกพร้อมกั๋นนะกะ หมู่นั้นก็ออกประมาณนั้นนะกะ แหละ แหละ เจ้า 6 โมงแล้วกั๋นเนาะ เจ้า ออกกั๋นประมาณนั้นน่ะ นัดหมายกั๋นแล้วออกกั๋น จะได้จ้วยกั๋นดูแลกั๋นมาตวยกั๋นเลี่ยๆ กะ แต่ว่านะมันว่างสำคนนึ่งนี่นะ เออ ดีแล้ว ดีแล้ว มันจะได้แชร์กั๋น เฉลี่ยกั๋น เจ้า เจ้า แล้วก็ว่าบ่ต้อง ถ้ามันบ่มีใผก็ไปเลยสมจิต เออ ถ้าก็แชร์กั๋น แต่ถ้าบ่าเดี่ยวนี้เปิ้นเดือดร้อนเรื่องตี้นั่ง เขาก็จะเอาเปิ้นไปเหีย ใช่ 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 อันนึ่งว่าง อันนึ่งเต๋มเนาะ จะพอดี อันนึ่งว่าง อันนึ่งล้น เจ้า เออ แล้วแม่ไปเนาะเจ้า เจ้า จ้วย พ่อกับแม่กำขนม แม่กลัวนักแต่ บ่เป๋นหยัง บ่นัก 30 คนน่ะลูก เจ้า เจ้า บ่ฮู้ตี้ว่าเป๋นป้อจายเนาะ พ่อแม่จิมแม่ไทยจะยุ่งบ่อย กาหมู่คนเฒ่า อ๋อ มีคนตี้อัน อปพร ไอ้หยังต่างๆ ตี้เขาจ้วยดูแลนะ น้องสมจิตก็เป๋นขนมจ๊อกจ้ะนี่ ได้ จ้วย มีคนจ้วยอยู่แล้ว ไม่ต้องห่วง เจ้า จ้า สาธุ ปี้น้องลำปางก็มีคนจ้วยยกขนมจ๊อก กล้วยหอมทอง กล้วยหอมทองแหม เออ สาธุ สาธุ กล้วยหอม เออ กลัวบ่มีใผจ้วย เออ สาธุ สาธุ อ้าว หลวงปู่เตรียมคนขนแค่กล้วยหอมไปย่าปาวลีเน่อ จ้ะ เมี่ยงแหมโล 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 แต่ว่าได้เมี่ยงดอยสะเก็ดมานะ ดอยสะเก็ดกับลำปางอันใดจะลำเนาะ ผ่อเนาะ ให้ผ่อดอก ให้ผ่อดอก สาธุ สาธุ มีเจ้าเดียวนะ มีหลายเจ้าตวย เออ ได้ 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 สาธุ เจ้า จะไหว้สาเจ้า สาธุแม่ เจ้า แม่ย่าเล็กปาวลี อินสุวรรณ จากลำปาง แจ้งมานะ เนี่ย ศรัทธาญาติโยม ถ้าเฮาไปไหนตวยกั๋น ไปเป๋นหมู่เป๋นคณะเนี่ย รถคันใดเต๋มนะ ก็แบ่งไปใส่รถคันตี้มันบ่เต๋มนะ รถคันใดว่าง ก็ฮับอันตี้เปิ้นเต๋มมาใส่ จ้วยกั๋นดูแลกั๋น เฉลี่ยแชร์กั๋นไปเนาะ แล้วก็ก๋านเดินทางไปตวยกั๋นเป๋นหมู่มันม่วนดีนะ ตวยกั๋นไปเลี่ยๆ เนี่ย โอ้ รถตู้ไปตี้ไหนเลี่ยๆ ไปปู๊นน่ะเฮ้ย ว่ะ มาเวียงป่าเป้า มาหล่อเตียนเนาะ ตังแจ้ห่มก็มาเนาะ ศรัทธาแจ้ห่ม ปี้น้องแจ้ห่ม แม่ แม่โยมแม่บ้านสันเนาะ แม่นวลแม่อะหยังเขานี่ บ้านสัน ลืมจื้อไปแล้ว เพราะเปิ้นโทรมา โทรมาตะวานี้ โอ้ เปิ้นลืมเฮาไปแล้ว เปิ้นอู้เถิงกำแล้ว อี่หลอ อี่แม่มโทรหานะ กะมันก็ลืมอะเนาะ ปี้น้องตางอันแจ้ซ้อนเมืองปานก็มาเนาะ แจ้ซ้อนเมืองปานสายลำปางเนาะ โอ้ ปี๋นี้มาหลาย ดีใจ๋ตี้บ่ละบ่ลืมกั๋น ปี้น้องลำปางก็มาหลาย เออ ตุ๊อ๋อยดู โต๊ะ หลวงปู่อันประกาศเสียงดัง โทรศัพท์มา โอ้ ป้อหนานประเสริฐนาน้อยมาแล้ว ก๋ำลังใจ๋จากเมืองน่าน เจริญปอนป้อ ไหว้สาครับ อาจ๋ารย์ลูกครับ เออ ป้อ นี่ป้อก็ติดต๋ามฟังนะครับ นี่ชัดเจนนี่ป้อฟังตี้สถานีเนี่ย สีคำวิดีโอนี่ เออ สีคำเรดิโอเนาะ เออ สถานีบุญ วันหน้าจะเซาะครูบาอาจ๋ารย์ตางเมืองน่านมาจัดรายก๋านตวยเน่อ จะไปเดินทางไปเมืองน่านอยู่ป้อ ครับเนาะ ป้อก็บ่ได้ถามมันพระครูสุจินต์เนาะ แต่ก่อนมัน ต้านอาจ๋ารย์สาธิตเปิ้นสนิทตังปู๊นกับต้านอาจ๋ารย์พระมหานพดล เปิ้นมีตั๋วอยู่ จะไปแอ่วอู้จ๋ากับเปิ้นก่อน จ้า สาธุป้อเน่อ สาธุ บุญฮัก โมทนาบุญตวยกับตุ๊ลูกก่อนเน่อ ป้อบ่ได้ไปครับ เออ บ่เป๋นหยัง สาธุ อนุโมทนาป้อตวย นี่ก็บ้านฉันทะนี่ก็จะทำกระดูกของครูบาน้อยครับ อ๋อ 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 จ้วยกั๋นไป ดูแลกั๋นไปเน่อป้อเน่อ เอา แม่ลุนเตยา หาดปู่ด้าย เกาะคา ลำปาง จะมาก่านี่ แม่ย่าลุนเตยานี่ มาก่อ ถ้ามาโทรมาแหมที 05 นาฬิกา 56 นาที เวลาจะหมดแล้วเน่อ เอาแหมสายนึ่ง หื้อแหมนึ่งสาย นับ 1 เถิง 10 มาแล้ว แม่อุ๊ยอิน สายสุดท้าย เจริญปอน แม่อุ๊ยอิน อิจฉาก้อยขนาดอะ เออ ไปอิจฉา เดี๋ยวจะต๋าร้อน อิจฉาลูก ไปกั๋นโลดๆ นี่อยู่บ้านคนเดียวก็งก นั่นก่ะ อยู่ไก๋เปิ้น มาอยู่เจียงใหม่ปะ เอา มีตี้อยู่ อยู่เจียงใหม่ก็มีตี้อยู่นะ อ๋อ ไปอยู่ไหน เป๋นแม่ชีอยู่วัดใดก็ได้ก่ะ เฒ่าแล้วเปิ้นจะกิ๋นจะใจ๊ เป๋นแม่ชีก็ไปเยียะหยังก็ได้ เออ นั่งภาวนาก่ะ บอกเลขนั่น เดี๋ยวจะได้กิ๋นแล้ว นั่งภาวนาอย่างเดียวอะ เจ้า อ่ะ เวลาหมด แม่ว่าได้ จะไปโทรมาหาก็ จะจิ๊ดเฮ้ย อดบ่ได้ เอา อดบ่ได้ อดบ่ได้ สาธุ อ้าว อนุโมทนาบุญไปเน่อ สาธุ บุญฮักษา อยู่ดีมีสุขเน่อ ศรัทธาญาติโยมทุกท่านทุกคน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง เน่อ อยู่ดีมีสุขทุกท่านทุกคน อายุ วัณโณ สุขัง พลัง ดอกบัวดอกหนึ่ง ตึงใจไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันเ บุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบ